আর এই তাবিজ ইগু, কুর্তা ইগু যতদিন তুমার গলার মধ্যে থাকবো, অতদিন কুনু দুশমনে তুমার ক্ষতি করতো পারতো নায়। ইগু তাবিজ আকারে আমারে বানাইয়া দিলাইছলা। যখন আমি কুয়াত ফেলি যাইয়ার, যখন নমরুদে, আমার ভাইয়াইন্তে আমারে ফালাই দিতরা, পড়তে সময় এগুত আমি টান মারছি, লগে লগে কুর্তা বারাই গেছে। সুবহানাল্লাহ। ইউসুফ আলাইহিস সালামর ভাইয়াইন্তে যখন বাবার কাছে গিয়া কইলা, "আব্বাজান, আপনার কাছে ওসিয়ত করিয়া গেছি, আপনার লগে ওয়াদা করিয়া গেছি, আপনে আমরারে ওসিয়ত করিয়া দিছইন, আমরার ভাইরে আমরা চাইমু, আর আপনে ওসিয়ত করিয়া গেছইন, ওসিয়ত করিয়া দিছইন, আর আমরা আপনার লগে ওয়াদা করছি, আমরা ইউসুফরে চাইমু।" কিন্তু যাওয়ার পরে অটোমেটিক কুনবায় থাকি একটা বাঘ আইছে, বাঘ আইয়া আমরার ইউসুফরে খাই ফালাই দিছে। বাবা ইয়াকুব আলাইহিস সালামে কইলা, "বাঘে আমার পুয়ারে খাইলাইছে নি?" বুলে, "অয়।" বুলে, "তার কুনু প্রমাণ আছে নি?" বুলে, "হ্যাঁ, প্রমাণ আছে।" বুলে, "কানো প্রমাণ?" বুলে, "অউ নেও তার কুর্তা।" অউ কুর্তার মধ্যে আস্তাগুর মধ্যে রক্ত লাগাইল, অর্থাৎ ভাইয়াইন্তে একটা ছাগল জবো করছইন। ভাইয়াইন্তে ছাগল জবো করছইন, আর ছাগল জবো করিয়া ছাগলর সারা রক্ত ই কুর্তা অগুর মধ্যে লাগাইছইন, আর লাগাইয়া নিয়া আব্বার আতরে দিয়া কইছে, "আব্বাজান, অউ নেও, তুমার পুয়ারে বাঘে খাই ফালাই দিছে, অউ দেখো রক্ত লাগাইল, অউ দেখো প্রমাণ।" ইউসুফ আলাইহিস সালামে কুর্তা ইগু খুলিলা, খুলিয়া দেখলা চতুর্দিকে রক্ত, সামনে দিও রক্ত, ইদিকেও রক্ত, ইদিকে রক্ত, খালি রক্ত আর রক্ত ছাড়া আর কুনু জিনিস নাই। ফুয়াইন্তরে ডাক দিয়া কইলা, "ও বাবা অকল রে, তুমরার কথা মতো আমার ফুয়ারে বাঘে খাই ফালাই দিছে, ইখানর মধ্যে কুনু সন্দেহ নাই। কিন্তু একটা জিনিস আমার প্রমাণিত অইলো, ই বাঘ ইগু তুমরা মানুষ থাকি আরো বেশি আকলমন্দ আছলো। এই বাঘ বড় বুদ্ধিমান বাঘ, কারণ আমার জানা আছে, বাঘে যুদি কুনু মানুষরে জাপট মারে, তে কাপড় চোপড় সহ জাপট মারে, কুনু জানোয়াররে জাপট মারে, তা অইলে যা শরীলো আছে সারা লইয়া জাপট মারে। কিন্তু এই বাঘে আমার ফুয়ার কুর্তারে পইলা খুলিছে, খুলিয়া রক্ত লাগাইছে, লাগানির বাদে আমার ফুয়ারে খাইছে, ই কথা প্রমাণিত অইলো ই বাঘ এক বুদ্ধিমান।" আর ফুয়াইন্তর জবাব আছে নি? "বাবা, তুমরা সত্য কথা কও, মিছা কথা কইও না, বাঘে আমার ফুয়া খায় নাই। তুমরা কুনু ষড়যন্ত্র করছো, এছাড়া অন্য কিছু নায়। যাও, তুমরারে আমি শর্মিন্দা করতাম নায়, কারণ আমি নবীর আওলাদ অকল তুমরা, তুমরারে আমি লজ্জা দিতাম নায়। আমার ফুয়ারে জমিনো কুনু শক্তিয়ে তার কুনু ক্ষতি করতো পারতো নায়। তুমরা করায় আমার ফুয়ারে বাঘে খাইলিছে, যাও, আমার ফুয়া আমার কাছে আইবো।" আর কইয়া কান্দা শুরু করছইন, "আয় আল্লাহ, আমার ফুয়ার শরীরর মধ্যে তুমার এক মায়ার মানুষ ইব্রাহিম আলাইহিস সালামরে যে জন্নতর কুর্তাটা তুমি জিবরিল মারফত দিছলায়, আল্লাহ, আমার ফুয়ারে তাবিজ বানাইয়া গলার মধ্যে বান্ধিয়া দিছি, আর আমার বাকি ফুয়াইন্তে আমার লগে ধুকাবাজি কররা, কইতরা বাঘে খাই ফালাই দিছে। আমার একিন আর বিশ্বাস, আমার ফুয়ারে বাঘে খায় নাই রে বা আল্লাহ। আমার ফুয়াগুরে আমন আফিয়তর সহিত তুমি আমার সামনে আনিয়া দিলাও।" বাদে লম্বা ঘটনা, আমি হিদিকে যাইয়ার না। জিবরিল আমিনে কইলা, "ই জাগার মধ্যে আমি ফাঁস অইলাম, ইসমাইল আলাইহিস সালামরে বাঁচাই লইলাম। এর বাদে আমার সব থাকি বড় আর কঠিন জাগা অইলো, যখন আল্লার রসুল সাল্লাল্লাহু আলাইহি সাল্লামরে তাইফর ময়দানো নবীজি গেলা, আর গিয়া মানুষরে ডাক দিলা, ইয়া আইয়ুহান নাস, কুলু লা ইলাহা ইল্লাল্লাহু তুফলিহু। আয় মানুষ অকল, তুমিতাইন কও লা ইলাহা ইল্লাল্লাহ, কামিয়াব অই যাইবায়।" যখন দাওয়াত কইয়া গেলা, অউ সময় বিধর্মী অকলে আল্লার রসুল সাল্লাল্লাহু আলাইহি সাল্লামরে বড় জবর মারলা, লহু লেহান করি ফালাই দিলা, পাত্থর তান শরীরর মধ্যে মারলা। নবীজিরে পাত্থর মারতে মারতে নবীজির শরীর জখম অই গেলোগি। যখন জখম অই গেছেগি, তখন নবীজি জারতা পাররা না, বওয়া শুরু করি দিলা। অউ সময় আবার তানে ধরলা, ধরিয়া উবা করাইলা, উবা করাইয়া আবার পাত্থর মারলা। আবার যখন পাত্থরর ছাট নবীজির শরীলো বাই গেছে, আস্তা শরীলরে দাগ দাগ করি ফালাই দিছে। অউ সময় নবীজি বেহুশ অইয়া পড়ছইন। আবার দুইটা কাফিরর বাচ্চায় তান দফনার মধ্যে ধরছইন, আর ধরিয়া আবার তানে উবা করাইছইন। আর উবা করাইয়া কইছইন, "আয় পাগল, আইজ তোরে যাইতে দিতাম নায়, তুমারে মারি ফালাই দিমু।" কইয়া আবার ইট্টানি শুরু করছইন, আমার শরীর থাকি এক ছড়া রক্ত বারইয়া পড়ের। নবীজির শরীর থাকি রক্ত বারইয়া যখন তান পাওয়ে আর স্যান্ডেলে চোট লাগি গেছেগি, অউ সময় আল্লায় জিবরিল আমিনরে কইছইন, "ও জিবরিল আমিন, তুমি যাও, গিয়া আমার দুস্তর কাছে আমার সালাম জানাইও, আর যুদি আমারে পারমিশন দিতা, যুদি তাইন আমারে পারমিশন দেইন, তাইলে তাইফর দোদার থাকি দো পাহাড় আনিয়া আমি অলা এক চিপা দিমু, রাস্তা তো উল্টাইয়া এই কুফফার অকলর বাচ্চাইন্তরে আমি নেস্ত নাবুদ করি ফালাই দিমু।" অউ সময় নবীজিয়ে ফরমাইছইন, "ইয়া রাসূলুল্লাহ, আমি কখনো ই কথা দোয়া করতাম পারতাম নায়। আল্লাহ, ইতায় আমারে চিনছইন না, জানছইন না, ইতার আওলাদ অকল আইবা, ইতায় আমারে বিশ্বাস করবা, আমার দ্বীনরে দুনিয়ার কোনায় কোনায় পৌঁছিবা, তুমার ওয়াহদানিয়তরে দুনিয়ার কোনায় কোনায় পৌঁছাই লই যাইবা। ইতার আতো ইসলামর ঝান্ডা থাকবো, ইমানর ঝান্ডা থাকবো।" নবীজিয়ে দোয়া করছইন, "اللهم اهد قومي فإنهم لا يعلمون، اللهم اهد قومي فإنهم لا يعلمون।" আয় আল্লাহ, আমার কওমর হেদায়েত করি দেও, তারা আমারে চিনের না। আমার কওমর হেদায়েত করি দেও, তারা আমারে চিনের না। আমার দলরে হেদায়েত করি দেও, ইতায় আমারে চিনের না রে বা আল্লাহ। কইয়া নবীজিয়ে তারার লাগি বদদোয়া না দিয়া নেক দোয়া দিছইন। অউ সময় আল্লায় জিবরিল আমিনরে কইছইন, "ও জিবরিল আমিন, তুমি যাও, আমার দুস্তর শরীর থাকি রক্ত বারইয়া স্যান্ডেলর মধ্যে চোট লাগিয়া এখন বাইয়া পড়া শুরু করি দিছে। যদি এক ফুটা রক্ত জমিনর মধ্যে পড়ি যায়, তাইলে জমিনর অবস্থা আমি রাখতাম নায়, জমিনরে ধ্বংস করি ফালাই দিমু, কিয়ামত করি ফালাই দিমু।" অউ সময় জিবরিল আমিনে কইলা, "আমি বড় মহা বিপদো পড়লাম, আমি আরশে আজিম থাকি আমি আমার পাখারে এইভাবে এক ঝাকড়া দিয়া বাদর ঝাকড়ার লগে লগে আনিয়া মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর পাওর তলে আমার পাখা অগুন দিছি, দিয়া নবীজির রক্তর হেফাজত করি ফালাই দিছি। আর নবীজির রক্ত মাটির মধ্যে পড়ছে না, যার কারণে তাইফর মানুষ হালাক অইযাইন না।" আয় আখেরি নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মত অকল, তুমরা চিনো নি, তুমরারে দ্বীন তুমরারে দিতে, তুমরারে আল্লার গুলাম বানাইতে, তুমরা ইমানদার বনতে, তুমরারে বেহেস্তো নিবার লাগি, তুমরারে দুজখ থাকি বাঁচাইবার লাগি, তুমরার নবীয়ে কতখান কষ্ট করছইন, তুমরা ই কথা জানো নি? জিবরিল আমিনে কইন, "আয় মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মত, তুমরার শরম লাগে না নি? তুমরা মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মত অওয়ার পরে নমাজ পড়ো না। তুমরা মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম অত কষ্ট করিয়া যে দ্বীন লইয়া তুমরার লাগি আইছইন, ও তান উম্মত অওয়ার পরে তুমরা রোজা রাখো না। আয় মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম অত পাথরর ইট্টা খাওয়ার পরে, অত কষ্ট করার পরে তুমরা বাঁচবার লাগি দুনিয়াত তুমরা আওয়ার লাগি বদদোয়া দিছইন না, যার বংশধর অইয়া তুমরা জমিনর মধ্যে আইলায়, এরপরেও তুমরা চুরি করো, এরপরে তুমরা মিছা মাতো, তুমরার শরম লাগে না নি? আয় মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মত, তুমরা একটা বার খেয়াল করো না নি? তুমরার নবীয়ে না খাইয়া না ফিন্দিয়া তুমরার লাগি আল্লার ওয়াহদানিয়তরে, তুমরার লাগি বেহেস্তর আমানতরে লইয়া আইছইন। নবীজিয়ে দোয়া করছইন, "ইয়া আল্লাহ, আমার উম্মতরে তুমি দুজখো দিও না।" আল্লার কাছে নবীজিয়ে দোয়া করার পরে আল্লায় কোরআনে করিমর মধ্যে ঘোষণা করিয়া দিলাইছইন, "إن الذين آمنوا وعملوا الصالحات لهم جنات الفردوس نزلا، إن الذين آمنوا وعملوا الصالحات لهم مغفرة وأجرا عظيما।" إن الذين آمنوا، যারা আল্লার উপরে ঈমান আনবো, وعملوا الصالحات، নেক কাম করবো, لهم مغفرة، তাদের লাগি মাগফিরাত, جنات، لهم مغفرة وأجرا عظيما، বড় প্রতিদান আছে, অর্থাৎ জান্নাতুল ফেরদৌস। إن الذين آمنوا، যারা আল্লার জাতর উপরে ঈমান আনবো, وعملوا الصالحات، নেক কাম করবো, لهم جنات، তাদের লাগি জান্নাত, تجري من تحتها الأنهار، যেগুর নিচে নদী প্রবাহমান থাকবো, خالدين فيها أبدا، হামেশা হামেশা রইবো। لا خوف عليهم، তাদের কুনু চিন্তা নাই, কুনু ডর নাই। আয় আখেরি নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মত, অত কষ্ট করিয়া তুমরার লাগি দ্বীন লইয়া আইলা, আওয়ার পরে তুমরা নাফরমান অইয়া জমিনর মধ্যে চলরায়, তুমরার কি লজ্জা নাই? তুমরার কি শরম হায়া নাই? কে কইতরা ইখান? জিবরিল আমিনে কইতরা। এরলাগি আমি যুদি নবীজির উম্মত অইতাম পারি, তাইলে অওয়ার পরে যুদি নবীজির রঙে আমি রঙিন অইতাম পারি না, নবীজি অওয়ার পরে যুদি আমার মাঝে নমাজ থাকে না, নবীর উম্মত অওয়ার পরে আমার মাঝে রোজা থাকে না, নবীর উম্মত অওয়ার পরে যুদি আমি মিছা মাতি, নবীর উম্মত অওয়ার পরে যুদি আমি চুরি করি, নবীর উম্মত অওয়ার পরে জিনা করি, নবীর উম্মত অওয়ার পরে বাগাইয়া বিয়া করি, নবীর উম্মত অওয়ার পরে যুদি খুজিয়া বিয়াত মাল লই, নবীর উম্মত অওয়ার পরে খুজিয়া যুদি হউর বাড়িত গিয়া দাওয়াত খাই, তাইলে আমার থাকি বড় বেশরম আর বেহায়া, বেশরম জমিনর মধ্যে আর কেউ নাই। খারাপ পাইবায় মনে অয়। অয় না, অউ যে মারে দি এখান কইছি না নি, খুজিয়া দাওয়াত খাইন। বিয়াত খুজিয়া দাওয়াত খাইন না, খাইন না? কও না। ফুড়ির বিয়া লাগানির বাদে কইন্নানি দামদে 60 জন লইয়া আইবা, 50 জন লইয়া আইবা, কও নানি কও, যেরা বিয়া করছো এরা কইছো, আর যেরা করবায় এরা কইবায়। খারাপ পাইতে পারো। কও নানি লা, যেরা করছো এরা কইছো বেশিরভাগে, আর যেরা রইছো এরাও কুচাকুচি শুরু করি দিতায়। মনে করো 60 জন মানুষ লইয়া আইতায় নানি। আচ্ছা, কও চাই, কুনু হউর ইলা আছে নি 60 জন খাবাইবো ইচ্ছা করিয়া? মুটেও না, বাধ্যতামূলক নানি, বিপদো পড়ি গেছে। মানুষর কাছ থাকি ঋণ করের, সুদি আনের, জাপটার, জাপটাইয়া জমার। মাতিও না, মানুষে গিয়া ফুড়ির বিয়া এগু লাগাইয়া দিছে। এখন দামদে কইছে 60 জন লইয়া আইতো, বড় বিপদো পড়ছি বারিশার দিন বা। এখন ফুড়িগুরে বিয়া না দিয়া পারা যার না। অউ যেন যেগুন গিয়া খাইলায় হারা দরিয়া। তালর কান্দা বায় কাঁচা মরিচ এগু, মটর এগু, আচার এক চিপ, পাপড় এখান, মাছ এক টুকরা, ডিম এক টুকরা। আর কিতা কও না, বান্ধাকপি বিরান কতখান, আলু বিরান কতখান, এর মাঝখানো মাংস কতখান, আর করাইলে বাবাই দিছে খানি, আধা খাইছো, আধা ফালাইয়া আইছো, এগুন ভাঙ্গা পয়সা খাইছো। ভাঙ্গা পয়সা বুঝো নি? খুজিয়া দাওয়াত খাবায় আর ভাঙ্গা পয়সা খাবায় এক সমান। ভাঙ্গা পয়সা বুঝো নি? কইলে খুব কইলাইবায়। হুরুতা এগু মসজিদো যার। যাওয়ার সময় তাইর জেবর অনো পয়সা থোয়া। কুটি কুটি হুরুতা আস্তা মতো গিয়ালে লেট্রিনে ধরিলায় নানি। ধরে নিলা, মসজিদো যাইতে সময় এগু লেট্রিনে ধরছে। হুরুতার আদত অইলো লেট্রিন করতে সময় তলেদি চাইন। চাইন নি তলেদি। আর চাওয়াত লাগতে সময় খাইতে গিয়া তাইর জেবো থাকি পয়সা এগুন তাইর গুয়ত পড়ি গেছে গিয়া। আর অউ লগরগুন উবাত তাই গুত মারছে জাপট। হিতায় কইলে, "হে, এই গুয়াত লইলে এখানে?" কইলে, "না, এগুন ভাঙ্গা পয়সা, এগুন ভাঙ্গা পয়সা।" তো এই ধরনর খুজিয়া খাবা মানে ভাঙ্গা পয়সা খাবা। ইবাদত তুমি তাইন বুঝি, আস্তাগফিরুল্লাহ। إن الله غفور رحيم، أستغفر الله، إن الله غفور رحيم. أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه. ولا حول ولا قوة إلا بالله العلي العظيم. হেরেদি মাতি কই গেছে। ভাই, দামান লইয়া যাও, আমার কুনু আপত্তি নাই। কিন্তু ইসলামর ইতিহাসো কুনু সাহাবীর বিয়ার মধ্যে দামান লইয়া যাওয়া কুনু বেটায় দেখাইতে পারতায় নায়। নবীজির 1.25 লাখ সাহাবী অকল আছইন, 1.25 লাখর মধ্যে এক সাহাবী কুনু বেটায় কুনু ইতিহাসো দেখাইতে পারতা নায়, কুনু হাদিসো দেখাইতে পারতা নায়, দামান সাজিয়া গেছইন। নবীজিয়ে তান মায়ার ফুড়ি হযরত ফাতেমা রাদিয়াল্লাহু তাআলা আনহার বিয়ার সময় অইছে, মসজিদে নববীর মাঝখানো গিয়া বইছইন, বইয়া এলান করি দিছইন, যদি কেউ থাকো আও, আমার ফাতেমারে বিবাহ দিতাম। সর্বপ্রথম হযরত দেহিয়ায়ে কলবি রাদিয়াল্লাহু তাআলা আনহু, সব থাকি সুন্দর সাহাবী। দেহিয়ায়ে কলবি রাদিয়াল্লাহু তাআলা আনহু থাকি সুন্দর সাহাবী সাহাবার মধ্যে নাই। কারণ জিবরিলে আমিন মাঝে মাঝে ওহী লইয়া আইতা দেহিয়ায়ে কলবির সুরতে তাইন আইতা, এত সুন্দর। দেহিয়ায়ে কলবিরে কয়েকজনে কইলা, "ও দেহিয়া, তুমি যাও, মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে এলান করছইন ফাতেমার বিয়া দিবার লাগি, গতিকে তুমি যাও গিয়া বিয়ার মাত দেও।" হযরত ফাতেমা রাদিয়াল্লাহু তাআলা আনহার বিয়ার মাত দেওয়ার লাগি তাইন নবীজির সামনে গেলা, গিয়া কইলা, "ইয়া রাসূলুল্লাহ, আমি খবর পাইছি আপনে বুলে এলান করছো ফাতেমার বিবাহ দিতায়, আমি এক দামান বেটা আছলাম।" নবীজিয়ে তলেদি চাইছইন, কুনু মাত মাতিছইন না। এরপরে আইছইন আরকজন, তান নাম অইলো আসওয়াদ হিমইয়ারি রাদিয়াল্লাহু তাআলা আনহু, তাইন আইছইন। আসওয়াদ কলবি রাদিয়াল্লাহু তাআলা আনহু, তাইনও সুন্দর মানুষ, মালদার মানুষ, নবীজিয়ে কুনু জবাব দেন নাই। এর বাদে আরকজন আইছইন, জবাব দিছইন না। এরপরে হযরত কাবে আহবার রাদিয়াল্লাহু তাআলা আনহু আইছইন, তান তিলাওয়াত অত্যন্ত সুন্দর, সুন্দর অওয়ার কারণে তাইন আইছইন। তিলাওয়াত তারা মনে করছইন, যাও, নবীজির সব থাকি মায়ার জিনিস অইলো কোরআনে পাকর তিলাওয়াত করা, গতিকে তুমি যাও, তুমার তিলাওয়াত সুন্দর। তখন কাবে আহবার রাদিয়াল্লাহু তাআলা আনহু নবীজির সামনে গিয়া বইছইন, আর বইয়া কইছইন, "ইয়া রাসূলুল্লাহ, খবর পাইছি ফাতেমার বিবাহর আপনে এলান দিলায়, আমি এক দামান বেটা আছলাম, ইয়া রাসূলুল্লাহ, আমার কুনু জিনিস নাই, আমি মালদার নায়, আমি কালামে পাকরে তিলাওয়াত করা জানি।" কইয়া তখন তিলাওয়াত শুরু করি দিছইন, التائبون العابدون الحامدون السائحون الراكعون الساجدون الآمرون بالمعروف والناهون عن المنكر والحافظون لحدود الله وبشر الصابرين। কইয়া অনেক সময় তিলাওয়াত করছইন। নবীজি হাও কইন না, নাও কইন না। অনেক সময় তিলাওয়াত করার পরে আবার কাবে আহবারে সূরা নাবা পড়িয়া গেছইন, عم يتساءلون। عن النبأ العظيم الذي هم فيه مختلفون. كلا سيعلمون ثم كلا سيعلمون. ألم نجعل الأرض مهادا والجبال أوتادا وخلقناكم أزواجا وجعلنا نومكم سباتا وجعلنا الليل لباسا وجعلنا النهار معاشا وبنينا فوقكم سبعا شدادا. নবীজি কুনু জবাব দিছইন না। যখন জবাব দিছইন না, তাইন উঠিছইন, উঠিয়া গিয়া আব্দুর রহমান ইবনে আউফরে কইছইন, "ও আব্দুর রহমান, আমারে শিকার লাগছে না রে বা, যদি লাগতো তাইলে নবীজি আমারে আরো তিলাওয়াতর কথা কইলা অনে।" এইন ফেইল মারি আইলা। এরপরে আরেকজনে গেলা, এরপরে হযরত সাদ ইবনে আবিল ওয়াক্কাস রাদিয়াল্লাহু তাআলা আনহু গেলা। গিয়া নবীজির সামনে অনেক সময় বইলা, বইয়া কইলা, "ইয়া রাসূলুল্লাহ, আমিও পয়গাম লইয়া আইছলাম।" নবীজি কুনু জবাব দেইন না। একজন একজন করি 71 জন সাহাবী আইছইন, নবীজি কুনু জবাব দিছইন না। 72 নম্বরে একজনে হযরত আলীরে গিয়া কইলা, "ও আলী, তুমি যাও।" আলীয়ে কইলা, "আমি গরিব মানুষ, আমার কুনু সামান নাই, আমি বাট্টি মানুষ, আমি কুনু লম্বা মানুষ নায়, আমি বাট্টি মানুষ, আমার কুনু সামানও নাই, আমার লগে তো দিবার কথা নায়।" বলে, "যাও, টেপ দিয়াও, লাগলে লাগি যাইতে পারে বড়িত মাল।" তখন হযরত আলী রাদিয়াল্লাহু তাআলা আনহু গেছইন, গিয়া নবীজির সামনে বইছইন, আর বইয়া হযরত তালহা রাদিয়াল্লাহু তাআলা আনহুরে লগে নিছইন, তালহাও দারো গেছইন, আর আলী রাদিয়াল্লাহু তাআলা আনহু তো নবীজির একদিকে আপন চাচার ঘরর ভাই, আর ওই সময় তালহা রাদিয়াল্লাহু তাআলা আনহুয়ে নবীজির বায় চাইয়া অলা আত দি ইশারা দেখাইলা, অউ একজন আইছইন, অর্থাৎ দামান বেটা। নবীজি লগে লগে আলীরে কইলা, "ও আলী, তুমার ঘরো কিতা সামান আছে?" বলে, "ইয়া রাসূলুল্লাহ, আমার ঘরো কুনু সামান নাই, একমাত্র যুদ্ধত আমি তীর থাকি বাঁচবার লাগি একটা ঢাল আছে, অর্থাৎ অউ যে লাগাইন না নি একটু, অগু আছে, আর কুনু সামান নাই।" বলে, "যাও, অগু লইয়া আও।" অগু আলীয়ে আনলা। আনাত যখন যাইতরা, সারায় কইলা, "মারহাবা, মারহাবা, ইয়া আলী, শিকার লাগি গেছে, তুমার আর কুনু চিন্তা নাই।" কারণ তুমারে তো একটা জিনিস আনাত দিছইন না নি। আনার পরে নবীজি অগু বেচিছইন, বেচিয়া আটটা ফদ লইছইন, আটটার মধ্যে দুইটা অইলো পানি রাখার জিনিস, ছাগল দি, ছাগলর চামড়া দি মুশকিজা বানানি হয় পানি রাখার লাগি, ওটা একটা, আর একটা মাটির মটকার মতো একটা, দুইটা বালিশ, অগুর মধ্যে ইখতিলাফ আছে, মানে আটটা কইতে কুন আটটা, যাউক, আটটা ফদ, এখান আনাজ কাটিবার দাতেড়া দা, এইভাবে আটটা ফদ আনছইন, আর লইছইন, আর লইয়া ময়মুনারে কইছইন, "যাও, তুমি ফাতেমারে নিয়া দিয়াও।" অনো বিয়া শেষ। সুবহানাল্লাহ। দামান বেটা সাজিয়া আওয়ার কুনু ক্ষমতা নাই, কুনু সুযোগ পাইছইন না। দামান বেটারে তালও দেওয়া অইছে না, সাজাইয়া তাল দেওয়া হয় নাই। দামান্দে তান বউনাইন্তরে লইয়া আওয়ার কুনু সুযোগ নাই। ও দামান্দ অকল, তুমাতান শরম নাই, তুমাতান হায়া নাই। বাড়িত বউনারে এক কামড় ভাত খাওয়াইবার কুনু শক্তি নাই। আর হউর বাড়িত তুমি ফোন করি করায় আমার লগে আটজন দামান্দ আইবা। কও নিলা। কও, কও না কিতার লাগি? কও, কই। সুজাসুজি মাতো, ইনো বেড়াছেড়া করিও না, না করছি। নিজর বউনারে নিজে খাবাইতাম পারি না, হউর বাড়িত আবার লুঙ্গিও লাগবো এখান, তাও ইসমাইল লাগবো। শরম হায়া কুন্তা নাই রে বাবা, ই ওয়াজ আর দাওয়াত দিতায় না, দিও না, আমার দরকার নাই। وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. নিয়া ফাতেমারে দেওয়া অইগেলো গি, বিয়া শেষ। পরর দিন নবীজি গেলা, গিয়া ফাতেমারে কইলা, "ও ফাতেমা, আমারে উজুর পানি দেও।" ফাতেমা রাদিয়াল্লাহু তাআলা আনহা লুটা অর্থাৎ বদনার মধ্যে উজুর পানি দিলা। নবীজি ফাতেমার ঘরর সামনে বইয়া উজু করলা। আর উজু করিয়া যে পানি বাকি রইছলো, আলীরে ডাক দিয়া কইলা, "ও আলী, ও ভাই আও, ফাতেমা, ও ভাই আও।" দুইজনরে সামনে আনছইন, আর সামনে আনিয়া এইভাবে পানি আতো লইছইন। আর লইয়া কইছইন, "আল্লাহুম্মা বারিক লাহুমা, আল্লায় তুমাতানরে বরকত দান করউক্কা, ফি হায়াতিকুমা, তুমাতান হায়াতর মধ্যে বরকত দান করউক্কা, আল্লায় তুমাতান শরীলর মধ্যে বরকত দান করউক্কা, আল্লায় তুমাতান মালর মধ্যে বরকত দান করউক্কা, আল্লায় তুমাতান রুজি রুটির মধ্যে বরকত দান করউক্কা।" এইভাবে পানি ছিটাইছইন, আর ছিটাইয়া দোয়া করছইন, নমাজ পড়ছইন, দুই রাকাত নমাজ পড়ছইন, আর নমাজ পড়িয়া দোয়া করছইন, "আয় আল্লাহ, আমার ফুড়িরে অলা এক মানুষর ঘরো আনিয়া দিলাম, যে বেটার ঘরো খাওয়ার ব্যবস্থা নাই, যে বেটার ঘরো কুনু বাখাইর নাই। আয় আল্লাহ, আপনে যুন কইছো রিজেকর মালিক তুমি, তুমি যুদি রিজেকর মালিক অইয়া থাকে, তাইলে তারার রিজেকর মালিকও তুমি রে বা আল্লাহ। আল্লাহ, তারার ঘরর মধ্যে তুমি নেক আওলাদ অকলর জন্ম দিও। ভাইজান, এই দোয়ার বরকতে তারার ঘরর মধ্যে দুইজন নেক আওলাদ দেওয়া অইছে, একজন হাসান আর একজন হুসাইন রাদিয়াল্লাহু তাআলা আনহুমা। আর তারার ঘরর মধ্যে দুইজনরে জন্নতর সর্দার বানাইয়া দেওয়া অইগেছেগি, আর তারার মারেও জন্নতর বেটিন্তর সর্দার বানাইয়া দেওয়া অইগেছেগি। যেখানো কুনু রুটির প্রয়োজন নাই, যেখানো কুনু গরু জবর কুনু প্রয়োজন নাই, যেখানো কুনু তাল রেডি করার কুনু প্রয়োজন নাই, যেখানো কুনু চিঠি ছাপানির কুনু প্রয়োজন নাই, যেখানো দামান্দ কুঞ্জ বানাইয়া বওয়ার কুনু প্রয়োজন আছলো না, যেখানো কইনারে কুঞ্জ বানাইয়া বওয়ার কুনু প্রয়োজন আছলো না, যেখানো কইনা বেটিরে কুঞ্জত বওয়াইলায়, আর বওয়াইয়া হারা ধরি হাড়ি লইয়া লইয়া আইলায়, বন্ধু, কইতা অইলো, "এইন আমার ছাত্র জমানার বন্ধু, এইন আমার অফিস জমানার বন্ধু, এইন আমার বাপর বন্ধুর ভাই, এইন আমার মার বান্ধবীর ভাই, এইন আমার অমুকর ভাই আর অমুকর বইন" কইয়া এক বেগানা বেটিরে দেখাইলায়, তুমার কি শরম নাই? তুমার হায়া নাই? তুমি তো আশা রাখরায়, দোয়া কররায়। মসজিদর ইমাম সাব আইছইন, তান কাছে গিয়া কইতরায়, "হুজুর, আমার বিয়া খান্তা বড় বালা জাগাত অইছে, আমার লাগি দোয়া করিও, আল্লায় আমারে নেক একটা আওলাদ দিতা, যে বেটির চেহারা থাকি লইয়া, পেট থাকি লইয়া, পিঠ থাকি লইয়া বেগানা মানুষ দেখাইলায়, আর এই বেটির ঘরো তুমি দোয়া কররায়, জন্নতর সর্দার অওয়ার লাগি, কখনো আইতা নায়।" আইবা নি কও না কিতার লাগি? মাতো না, অলা আইবা খালি, হারা ধরি আইবা খালি একসারা। وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. হযরত আব্দুর রহমান ইবনে আউফ রাদিয়াল্লাহু তাআলা আনহু, তাইন একদিন বন্দে দি আটিয়া যাইতরা, হযরত তালহা রাদিয়াল্লাহু তাআলা আনহু, দুইজন বন্দে বন্দে আটিয়া যাইতরা, তো খালি বন নানি? অলা মাঝে মাঝে আসর বাদে আটইন নি বা মানুষ, অলা দুইজন আটি আটি যাইতরা। হযরত তালহায় কইলা, "আব্দুর রহমান, বেটি এগু তো না অইলে অইতো নায়, সংসার চলের না, বাড়িত তুকাতুকি করতরা, তুমিও থুড়া আমারে বল দেও।" মানে তান বিয়া করতা, আর বিয়ার কইনা বেটির দরকার। হযরত আব্দুর রহমানরে কইলা, জলদি। যাইতে যাইতে গিয়া দেখলা টিলার উপরে বাড়ি এখান। কইলা, "এরে হউ দেখো চাই, কাপড় মেলিতরা সুগরি দুগ্গে রে বা, দেখা যার বাক্কা সুন্দর সুন্দর, ইখান কার বাড়ি?" বুলে, "অমুকর বাড়ি।" বুলে, "যাও না, আমার বিয়ার মাত খান্তা দিয়াও।" তখন আব্দুর রহমান ইবনে আউফ রাদিয়াল্লাহু তাআলা আনহু বাইয়া বাইয়া টিলাত উঠিছইন, আর এইন নিচে রইছইন হযরত তালহা রাদিয়াল্লাহু তাআলা আনহু। গেছইন গিয়া বাড়ির মালিকরে ডাক দি বার করছইন, বার করিয়া কইছইন, "ভাইসাব, আমি নিচে থাকি দেখছি দুইজন যুবতী মেয়ে, এগুন কার?" বুলে, "আমার।" বুলে, "ই যুবতী দুইজন বিয়া শাদী অইগেছে নি না?" "না।" বুলে, "একজনর অইগেছে, একজনর অইছে না।" বুলে, "যান অইছে না, হউ দেখরায় নি নিচে আমার এক ভাই, এইন বহুত মালদার, তান লগে দিবায় নি, তাইন আমারে পাঠাইছইন বিয়ার মাত অখান লইয়া।" তখন তাইন চাইছইন, চাইয়া তান বইনরে কইছইন যে, "হউ যে নিচে একজন মানুষ, এনে তুমার পছন্দ অয় নি?" তখন বইনে চাইয়া কইছইন, "ভাইজান, আপনার যুদি পছন্দ অয়, তা অইলে আমার অইবো।" ইয়া আল্লাহ, বহুত ভিতরি মাত আছে। "ভাইজান, আপনার যুদি হয়, তা অইলে আমার অইবো।" আর আইজকাইল করি গিয়া কইবো, "না অইছে, তুমার খাটলে খাটুক, না খাইলে নাই, আমরা একলগে হোটেলো খাইছি দগে।" অলা কইন না নি? তো আপনার যুদি খাটে, তা অইলে আমারও খাটিবো। কওয়ার লগে লগে ভাইয়ে কইছইন, "না, না, আমার পছন্দ অইছে না।" বুলে, "কিতার লাগি?" "এন শারীরিক গঠন সুন্দর নায়।" বইনরে কইছইন, কইয়া বারে গেছইন, গিয়া কইছইন, "ভাইজান, আপনে আইছলা না নি, হউ বন্দো যাইন বিয়ার মাত, তান তালহা এন লগে বিয়া দেওয়ার লাগি।" বুলে, "অয়, অয়।" বুলে, "না, তান লগে দিতাম নায়, যুদি তুমার পছন্দ অয়, তা অইলে আমি তুমারে দিলাইমু।" সুবহানাল্লাহ। লগে লগে তাইন লামিয়া আইছইন, কইছইন, "তালহা ভাইজান, তুমার বিয়ার মাত লইয়া গেছলাম, আমি অউভাবে কথা কইছি, আর ঘরর মালিকে ইভাবে কথা কইছইন, আর লাস্টে আমারে কইছইন, যুদি আমার পছন্দ অইযায়, তা অইলে তাইন আমার লগে দিলাইবা।" বুলে, "ভাইজান, তুমার যে আরক বিয়া, তুমার যেন মা মারা গেছইন, আর তুমার যে বেটি আরকজন আছলা, হিখানর খবর জানইন নি?" বুলে, "না, ইখানর মধ্যে থুড়া জয়ীফ মাত আছে, ইখান অইতেও পারে, না অইতেও পারে, মানে বিয়া আরোখান আছে নি না, ইখানে এক রিপোর্ট দ্বারা, হাদিস দ্বারা পাওয়া গেছে, অইন্য জাগাত অইতো তান বিয়াও অইছে না।" বুলে, "আচ্ছা, আমি যাইয়ার।" বুলে, "যাও, যুদি আমার বিয়ার খাতিরে যুদি তুমার বিয়াখান আল্লায় করিয়া দিলাইন, তা অইলে তুমার উপরে খুশ অইমু, আল্লায় তুমার জিন্দেগির মধ্যে বরকত দেউক্কা।" আলহামদুলিল্লাহি আলা কুল্লি হাল, আমি সর্বাবস্থায় আল্লার প্রশংসা আদায় করিয়ার, প্রশংসা করিয়ার। তখন আব্দুর রহমান ইবনে আউফ রাদিয়াল্লাহু তাআলা আনহু গেছইন, গিয়া কইছইন, "ভাইজান, আমি আইছলাম, আওয়ার লগে লগে তান কাছে আপনে কইছইন আমার কথা, আমি নিচে গিয়া তানে কইছি, তাইন খুশ, এখন আপনে আমারে দিতে পারইন। বুলে, হাছাউ করায় নি? বুলে, অয়। বুলে, আমার বইনরে দেখো, দেখাইছইন, বইনর খাটিছে, যেভাবে বিয়া অওয়ার কথা সেইভাবে মোহর ঠিক করছইন, ঠিক করিয়া লগে লগে বইনরে লগে দিলাইছইন। ভাই লগে আইছইন, হযরত আব্দুর রহমান রাদিয়াল্লাহু তাআলা আনহু তান বাড়িত গেছইন, যাওয়ার পরে তান দুইজন বইন, মা নাই, মা মারা গেছইন, দুইও বইনরে বার করি দিছইন, ডাক দি বার করছইন, বার করিয়া কইছইন, আমি এই বইনরে, অউ যে বইন দেখরায় তুমিতাইন আমার লগে, এইন তুমাতান এক বইন, আমি তান বিবাহর লাগি তানে বিয়ার মাত দিছলাম, তান ভাইয়ে আমারে পছন্দ করি আমার লগে দিলাইছইন, এরলাগি আইজ তুমাতান বইন হিসাবে থাকবা। সুবহানাল্লাহ। তান বউ অউ সময় যখন বইনরে লইয়া আইছইন, তখন তান হুরু হুরু ভাইগনা ভাগনি দুই তিনজন আছলা, এরা তান শরীলর মধ্যে থুড়া থুড়া মন্দি ছিটাই দিছইন। তখন মন্দি ছিটানি আছলো, কাপড়র মধ্যে থুড়া লাগি গেছেগি, সাদা কাপড়র কুনার মধ্যে থুড়া মন্দি লাগি গেছেগি। অউ মন্দি অগুন লইয়া যখন পরর দিন জুহরর নমাজো গেছইন, নবীজির সামনে তাইন যাইতরা, তখন নবীজি নমাজ থাকি বারইছইন। বারনর পরে আব্দুর রহমানে কইলা, "আসসালামু আলাইকা ইয়া রাসূলুল্লাহ।" নবীজি মুস্কি মুস্কি আনি দিলা, আনি দিয়া কইলা, "আব্দুর রহমান, তুমার কাপড়র মধ্যে লাল দাগ দেখিয়ার, কিতা কুনু কারবার ঘটাই দিছো নি?" সুবহানাল্লাহ। বুলে, "ইয়া রাসূলুল্লাহ, আমি গতকাইল তলহায় আর আমি ওদিকে আটি আটি যাইয়ার, তলহায় আমারে বিয়ার মাত দিছইন, অমুকর বাড়িত দেওয়ার লাগি আমি লইয়া গেছলাম, বাদে তারা আমারে পছন্দ করিলাইছইন, তলহায় ইজাজত দিলাইছইন, আমি লইয়া আইছি।" বুলে, "ইয়া ও আব্দুর রহমান, তুমি জোয়ান বেটি আনছো না বিবাহিত বেটি আনছো? আবিয়াতি আনছো না বিয়াতি আনছো?" গাওয়ালি না নি? বিবাহিত না বিবাহিত? বুলে, "আমি বিবাহিত বেটি আনছি, ইয়া রাসূলুল্লাহ।" বুলে, "আমার তো ইচ্ছা আছলো তুমি আবিয়াতি একজন বেটি আনতায়।" বুলে, "ইয়া রাসূলুল্লাহ, আমারও ইচ্ছা আছলো আমি অবিবাহিত একজন নারীরে আমি বিবাহ করতাম, কিন্তু অউ কারণে আনছি না। আমার ঘরো দুইজন বইন আছইন, এই বইন ইগুনো জোয়ান, আর যদি আমি জোয়ান এক বেটিরে আনি, অবিবাহিত বেটিরে আনি, তাইলে আমার বইনতর লগে সেং সেং লাগি যাইতে পারে। এরলাগি আমি পারিবারিক জীবনরে সুন্দরভাবে চালাইবার লাগি আমি বিয়াতি বেটি আনছি।" অউ সময় নবীজিয়ে কইলা, "ও আব্দুর রহমান, কিতা তুমি আমার লাগি কুনু অলিমা করলায়, অলিমা করছো নি?" বুলে, "না।" বুলে, "অলিমা করছো না নি?" বুলে, "না।" বুলে, "এগু ছাগল দিও তুমি অলিমা করতায় পারলায় না নি?" লগে লগে আব্দুর রহমান বাড়ির মধ্যে গেছইন, গিয়া ছাগল এগু জবো করিয়া রুটি বানাইছইন, রুটি বানাইয়া বাড়ির থাকি ডাক দিছইন, "ইয়া রাসূলুল্লাহ, আপনার দাওয়াত।" লগে লগে মসজিদে নবীর সামনে আসহাবে সুফফা বওয়াত আছলা, নবীজিয়ে ডাক দিছইন, "চলো, দাওয়াত অইগেছে আব্দুর রহমানর বাড়িত।" আব্দুর রহমানর বাড়িত গেছইন, যাওয়ার পরে নবীজিয়ে খাওয়া শুরু করি দিছইন। একজন হুরু সাহাবী আনাস ইবনে মালিক রাদিয়াল্লাহু তাআলা আনহু, তাইন কইলা, "ইয়া রাসূলুল্লাহ, ই বাড়িত আমরা কিতা খানি খাইয়ার?" বুলে, "অউ বেটার বিয়া অইছে, তান বিয়ার দাওয়াত আমরারে দিছইন, অলিমা খাইয়ার।" ভাইজান, যদি অলিমা খাওয়া থাকো, তাইলে অলিমার লাগি কুনু চিঠি ছাপানির কুনু প্রয়োজন নাই। যে সময় তার রান্দা অইযিবো, ডাক দেওয়ার লগে তুমি আইতায়। কিন্তু যদি এইভাবে কুনু দাওয়াত দেওয়া হয়, তাইলে এক মানুষও যাইতো নায়, কইবো, "আমরা কাঙ্গাল নি, তার বাড়িত এখন আমরারে দাওয়াত দের, আগে কইলো না কিতার লাগি?" আর বড় বড় মানুষে পেট ফুলাই দেইন, "আমারে দাওয়াত দিছে না, অমুকে তার ফুয়ার বিয়াত দিছে আমারে, আমি তার উস্তাদ, আমারে দাওয়াত দিলো না, বড় জবর বেয়াদব।" ভাইজান, আল্লার রসুল সাল্লাল্লাহু আলাইহি সাল্লামরে বেটায় বিয়ার দাওয়াত দিছইন না, এরপরেও নবীজি তো বরকতর দোয়া করছইন। এরলাগি বিয়াত যদি কেউ দাওয়াত দেয় না, তাইলে তারে গালি দিও না। তার অলিমায় যদি দাওয়াত দেয় না, তারে গালি দিবার কুনু প্রয়োজন নাই। কিন্তু অউ যে বেটির বিবাহ দেওয়া অইছে, যে বেটির লাগি নবীজি বরকতর দোয়া করিয়া গেছইন, সেই বেটির বিয়ার মধ্যে কুনু খানির আয়োজন নাই। তাইলে সাহাবায়ে কেরামর, তাবেঈনে কেরামর পুরা ইতিহাস যদি তুকানি যায়, তাইলে দামান দাওয়াত দি খাওয়াইবার কুনু রেওয়াজ নাই। কিন্তু মুহাদ্দিসিনে কেরামে কইছইন, যদি কুনু মানুষে স্বইচ্ছায় যদি কুনু মানুষে দামান আনে আর খাবায়, তাইলে নাজায়েজ কিচ্ছু নাই। কিন্তু যদি খুজাখুজি করি খাবায়, তাইলে সারা ভাঙ্গা পয়সা ছাড়া আর কুন্তা নাই। ভাঙ্গা পয়সা বুঝো? ভাইজান, সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। যদি হযরত ফাতেমার বিয়ার মধ্যে যদি কুনু ধরনর মাল সামানর কুনু প্রয়োজন থাকে না, তাইলে আইজও মাল সামান দেওয়ার কুনু প্রথা নাই। যদি সাহাবায়ে কেরামর বিয়ার মধ্যে যদি মাল সামান খুজা, জেহেজ মালর কুনু প্রশ্ন আয় না, তাইলে তুমার আমার বিয়ার মধ্যে জেহেজ মালর কুনু প্রশ্ন নাই। আছে নি প্রশ্ন? কিন্তু আইজ জেহেজ মাল খুজিয়া লরায়, খুজিয়া লওয়ার অধিকার ফুড়ির বাপর আছে, ফুয়ার বাপর অধিকার নাই। যদি ফুড়ির বাপে দামান বেটারে কয়, "আমার ফুড়ি নিতে অইলে তুমি আমারে আলমারি দেওয়া লাগবো, পালং দেওয়া লাগবো, 1 লক্ষ টেকা দেওয়া লাগবো," তা অইলে তার লাগি জায়েজ। কিন্তু ফুয়ার বাপে যদি খুজিয়া লয়, তার লাগি বিলকুল হারাম, তার অধিকার নাই। কারণ একটা ফুড়ি যদি একজনে বিবাহ দেয়, তাইলে ই ফুড়িটা জন্ম লওয়ার পরে এগুরে দুধ কে খাবায়? তাইলে অউ বেটির মায় তাইরে দুধ খাবায়, এগুরে পড়ায়, তাইলে তাইর বাপে পড়ায়, মেহনত করি পড়াইয়া এগুরে শিক্ষিত বানাইলো। শিক্ষিত বানানির পরে এক বেটার লগে বিয়া দিলো। বেটার ঘরো তিনজন যদি বাচ্চা জন্ম লইন, একজন ইঞ্জিনিয়ার অইলো, একজন মাস্টার অইলো, আর একজন যদি আরো কুনু বড় চাকরিয়ান আলিম অই যায়, তাইলে যে সময়ে এই গরিব মানুষর লগে বিবাহ দিছে, ঠেলাআলা বেটার লগে বিবাহ, ঠেলাআলা কইলে কেউ বেজার অইও না, ঠেলাআলার ফুয়া যদি মাস্টার অই যায়, মাস্টার অওয়ার পরে যদি ঠেলাআলার ফুয়ার ঘরো তিনটা হুরুতা অই যায়, সারা শিক্ষিত অই যাইন। এক জমানা অলা গেছে, ঠেলাআলারে কেউ সালাম দিছে না। যখন ফুয়া শিক্ষিত অই গেছেগি, তখন তার বন্ধু যখন তার বাড়িত আইছে, আওয়ার পরে সামনে ঠেলাআলা দেখছে, দেখার পরে ফুয়ারে কইছে, "ভাইজান," তার বন্ধুরে কইছে, "ভাইজান, এই ঠেলাআলা মানুষ এইন তুমার দাড়িত বওয়াত, এইন কে?" বুলে, "এইন আমার বাবা।" কওয়ার লগে লগে বন্ধুয়ে লগে লগে গিয়া সালাম দিবো, মুসাফা করবো, মুআনাকা করবো। কিতার লাগি করবো? বুলে, "আমার বন্ধুর বাপ, এর লাগি তুমার ইজ্জত পাইলায়।" তাইলে ঠেলাআলা বেটায় তুমি ইজ্জত পাইলায় যে ফুয়ার কারণে। আর এই ফুয়াটা কার ঘর থাকি আইছে? হউ বেটার ফুড়ির থাকি আইছে। যদি হউ বেটার ফুড়ির থাকি আইলে তার খুজার অধিকার আছে, বাপর খুজার কুনু অধিকার নাই। হযরত আলী রাদিয়াল্লাহু তাআলা আনহুর ঘর থাকি হযরত হাসান আর হুসাইন রাদিয়াল্লাহু তাআলা আনহুমা আইছইন, আইছইন না নি? কারণ হাসান আর হুসাইন, হাসানাইন রাদিয়াল্লাহু তাআলা আনহুমার মা হরগু হযরত ফাতেমা, আর ফাতেমার বাবা হরগু হযরত আলী, ফাতেমার মা হরগু হযরত খাদিজা। যদি ফাতেমার ঘর থাকি হযরত আলীয়ে যদি ফাতেমারে বিবাহ করইন না, তাইলে জন্নতর সর্দার তান ঘর থাকি জন্ম লইন না, না অনে, না লইলা নি অনে? লইলা নি অনে? মাতো না কিতা, কুনু অবস্থায় লইলা না অনে। এর লাগি আলীর ই কথা খুজার অধিকার নাই যে আপনে আমারে ফাতেমা লও আর লগে আমারে মাল সামান দেও, কারণ ফাতেমা যেগু পাইছো নিয়ামত, অউ নিয়ামতর কারণে তুমি তো হযরত হাসান আর হুসাইন পাইলায়, অউ নিয়ামতর কারণে কিয়ামত পর্যন্ত দিন দুনিয়াত আমার রাস্তা খুজা খুলা অইছে। বুঝা গেছে নি মাত? ওলা গাইল দিবা, কইবা, "হারাম কিগু আইছে, আর বিয়া করতে দিত নায়, আর পালঙ্গো উঠিতেও দিত নায়।" ভাই, দেও না, একজনে স্বইচ্ছায় দেয়, এক সারা লও, আমার কুনু আপত্তি নাই, কিন্তু খুজাত যাইও না, মুটে না। আর এলকু ওলা ভদ্র ভাষায় খুজইন। ফিন্দাউরি চাইর পদ ভাইসাব সোনার দিমু। আমারে কুন্তা ডিমান্ড উমান্ড কুন্তা নাই, কিন্তু ফিন্দাউরি চাইর পদ সোনার দিমু, আর খুজিবার বাকি রাখছে নি? ফিন্দাউরি চাইর পদে কতখান ধরের, বুঝ পারায় নি? বিয়া ফুড়াইন কিলা, কইতা পারবায় নি? আমরার দেশো বিয়া ফুড়ানি অইলে কাছারি মসজিদো সুন্নতি তরিকায়। মহরে ফাতিমা, মহরে ফাতিমি পইলা কইন না নি? এর বাদে কুনু লেনদেন নাই, কুনু কিছু ডিমান্ড টামান্ড কুন্তা নাই। অউ তো খাজুর উজুর ছিট্টাইয়া আইগেলা, আস্তা বিয়া সুন্নতি তরিকায় না নি? যতগু ভাত ছানিয়া খালর কান্দাত ফালায়, সুন্নতি তরিকাত কাছারি মসজিদো ইগুন আছলো নি? কও না কিতার লাগি? এরপরে যে গাড়ি দেখো হারা ধরানি অয়, ফুড়ানি অয়, বিলকুল বাকায়দা ফুড়ানি অয়, হিনো নু কইতরা সুন্নতি তরিকায়। তে কুন ধরনর সাফ মার্কা সুন্নতি নি? আধেখান ফাটোয়ার, আধেখান অতা কিগু অগু দুড়ো, অগুলোর সুন্নতি তরিকা নি? সুন্নতি তরিকা যদি অয়, হন থাকি শুরু অইছে আর এখান অতখান পর্যন্ত সুন্নত গড়াইয়া আইছে। হিনো কইলে সুন্নতি তরিকা, ইনো আইয়া করায় কুনু জাত লেনদেন নাই। কয়দিন বাদে লাগি গেছে মাতর টুটলা টুটলি। উঠিয়া কও, বিয়াইয়ে কইছে, না, অতা এগু দিবার মাত আছলো, দিছে না, এর লাগি দামদে কিছু ফুলার। যদি কুনু ফুড়ানি থাকে না, তে এখন ফুলায় কিতার লাগি দামদে তার চলাইবো? ফুলায় নি মাঝে মাঝে? তাইলে তো ফুড়ানি আছে না নি? মাতো না কিতার লাগি আছে? দয়া করি অগুনতা বাদ দেও। দয়া করি। ইগুর তরিকা হযরত মুফতি মাহমুদ হাসান বুলন্দশহরী রহমতুল্লাহ আলাইহি তান ফুড়ির বিয়া দিতে সময় অলা সুন্দর রাস্তা বাতাইয়া দিছইন। ইগুর তরিকা, যার যারি মাল জাগাত রইবো, কুনু জাত বেদাত অইতো নায়। কইনা বেটিরে সোনা কয় ফদ দেওয়া অয়? তিন ফদ, দুই ফদ, অলা না নি? কে দে? দামদর পক্ষ থাকিয়া। আর হউরর পক্ষ থাকি কিতা দেওয়া অয়? চেয়ার, বালিশ, অতা না নি? অউ কইনা বেটির বাপে সোনা চাইর ফদ দিলাও না, আর দামান বেটায় তোর বাড়িত চেয়ার থাকি লইয়া প্লেনও বানাইলাস না। কুনু অসুবিধা নাই তো। কেউর কেউরে দেওয়া লাগছে নি? মাতো না কিতার লাগি? কেউর কেউরে তো দেওয়া লাগছে না। অইছে নি সুন্নতি তরিকা? কুনু অসুবিধা অইছে নি? ইলা বানাইতায় নায়, কারণ দো ফদ তুমার বাড়িত আইতো। কারণ সোনাইগুন অইতো কইলে মাতইন নকলে যায় গিয়া। অউ সুজা বুদ্ধি অইলো মুফতি মাহমুদ হাসান বুলন্দশহরী রহমতুল্লাহ ফরমাইছইন যে আইজকাইলকুর ফিতনার জমানাত বাঁচবার যদি অয়, তে বাফে তুমার ফুড়ির ফিন্দা হরির মুন দিলাইও। আর দামান্দে চেয়ার, টেবুল, যেতা কিছু দেইন না নি হউর বাড়িত, অগুন তুমি তুমার পয়সা দি বানাইলাও না। অউ তো দরবার শেষ অইগেলো, যার যারি মাল যার যারি বাড়িত। যুদি বেড়াও লাগি যায়, বিচারি আর লাগতো নায়, তুমার গুন তুমার বাড়িত, আমার গুন আমার বাড়িত। আর কুনু বেড়ায় পাইবো নি? কুনু বেড়ায় পাইতো নায়, অউ হলে করিলিও দরবার শেষ। আর করো না তে তুমি জানো আর তুমার বেটিয়ে জানে, বা আমি হনো গিয়া কুনু বিচার করতাম নি। وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. আমি অউ দুরালেদি শুরু করছি আর হউ দুরালেদি গেছি গিয়া, বেজান ছিতরি গেছি জাগাত। জিবরিলে আমিনর আসল সুরত অইলো মাথার উপরে, কইছলাম না নি? জিবরিলে আমিন তান আসল সুরত অইলো, পা অইলো জমিনর শেষ মাথা, আর তান মাথা গিয়া আরশে আজিমর তলে অউ ভাবে লাগছে, অউ নু আরশে আজিম। আরশে আজিম অইলো অউ, আর আরশে আজিমর তলে অউ তো আরশ, আর অউ অইলো আল্লার কুরসি, আর কুরসির মাঝখানো একটা বড়ই গাছ আছে, আর বড়ই গাছর তলে জিবরিলে আমিনর মাথা। সুবহানাল্লাহ। আল্লার আরশ, আল্লার কুরসি, আল্লার আরশ। অউ আল্লার আরশর আর আল্লার কুরসির বাদে আল্লার আরশ, আর আল্লার আরশর তলে একটা বড়ই গাছ আছে, আর বড়ই গাছর তলে জিবরিলে আমিন। বুঝা গেছে না? তফসিরে ইবনে হিশামর মধ্যে লেখরা যে এই বড়ই গাছ ইগুর এক এক বড়ইর পাতা কত বড়।